안녕하세요. 반갑습니다. 타코입니다. 오늘 제가 해볼 것은 바로 이 브로스타즈인데요. 제가 이제 진짜 오랜만에 브로스타즈를 켜보는데 계정이 날라가가지고 지금 이렇게 새로 만들어서 142점까지 올려놨어요. 진짜 오랜만에 브로스타즈를 해보네요. 뭐 지금은 그 영상들이 전부 다 날라갔긴 했지만 그래도 예전에 제가 브로스타즈 영상을 올린 적이 있었어요. 근데 그때보다는 확실히 지금 브로스타즈 브롤러의 양과 트로피가 많이 적죠. 오늘 제가 브롤볼을 달성해가지고 브롤볼을 열어가지고 같이 해보는 미션까지 해보겠습니다. 자, 쇼다운을 해보죠. 그리고 이게 지금 소리가 날지 안 날지 모르겠는데 제가 녹화 중에 마이크를 쓰고 있는데 그 마이크가 소리를 다 없애버릴 수도 있어요. 그 점 양해 바랍니다. 소리 들릴지 안 들릴지 모르겠지만 일단 해보겠습니다. 하나 없애고 바로 시작했죠. 둘 없앴고 티밍 사기 해볼까? 쇼다운 벌써 들어가 버렸네요. 그럼 티밍 사기는 좀 불가능하겠네요. 근데 요즘은 브로스타즈 하는 사람은 거의 없더라고요. 진짜 1년 전까지만 해도 완전 핫했는데 진짜 유행은 한순간이네요. 난 궁이 있다. 역시 셸리는 궁입니다. 궁. 바로 1등 해버리면 그냥 바로 브롤볼 할 수 있는 거 아닌가요? 일단 브롤볼 해보겠습니다. 뭘로 해볼까요? 엘프리모 써보죠. 뭐로 해보지? 응? 이거 뭐야? 엘 브라운? 이런 게 있었어? 바로 한 골 했죠. 근데 겨우 골 했네. 체력이 408밖에 안 남았어 가지고 일단 뒤로 당겨주고 좋습니다. 이제 체력을 채우면서 이것을 여기로 당겨주면 골! 승리했고요. 멤버 좋은데 이거? 일단 한 번 더 해보겠습니다. 근데 진짜 이거 브로스타즈 너무 오랜만에 봐서 되게 추억이 되살아난 느낌이었어요. 젠그랩 한번 해볼까요? 그렇게 좋아하는 편은 아닌데. 할 사람이 없어. 그럼 쇼다운 한번 더 해보겠습니다. 응? 10 아싸. 그래 이거야지. 제가 또 엘프리모를 좋아해가지고 괜찮습니다.
아우, 맞다. 쉐일리는 궁이 있었지. 브롤볼. 콜타라 남았네. 하지만 우린 부활했다는. 아, 이거 우리 편 질 수도 있겠네, 이거. 데스. 날려주고. 아우, 큰일 날 뻔했어, 큰일 날 뻔했어. 근데 우리 편 약간씩 밀리는 느낌이 들거든요. 아, 0대1. 시간도 얼마 안 남았는데 우리 편 완전히 깨져버렸네 이거. 아, 이게 우리 편이 아니라고 해도 그냥 경기장에 박살나 버렸네요. 아, 아쉽군요. 아쉽게도 패배를 하였습니다. 이번엔 듀오로 해볼까요? 듀오는 잘 못하긴 하는데 일단 해보겠습니다. 다이너마이크랑 엘프리모. 나쁘지 않은 조합인지 괜찮지 않은 조합인지. 근데 예전엔 브로스타즈를 좋았긴 했는데 딱 재밌어 하진 않았거든. 아, 재밌어 한다. 그렇게 엄청 열심히 하고 그런 정도는 아니어가지고 저도 모르는 게 많아요. 오, 이러면 역시 엘프리모는 근접전 최강이야. 이러면 우리 이기겠는데? 응? 위치 추적. 저쪽에 있나 본데? 오, 저기구나. 아싸. 이겼다. 과연 새로운 거 나오면 한 판만 더 할게요. 아, 새로운 건 안 나왔네요. 그러면 콜트 업그레이드 한번 하고 이제 여기서 마치겠습니다. 시청해주신 분들 감사합니다. 안녕히 계십시오.